ދެބޭގެ ދޭތެރޭ ކުރިން ވެސް ދެންނެވިހެން ތަޅާފޮޅުމާ މިކަހަލަ ކަންތައްތައް ހިނގުން. އަދި ބައެއް ތަންތާނގަ އަޅުގަނޑު ކުރިން ދެންނެވި ރަނގަޅަށް ޕާޓީގެ ނިޒާމް ނުހިނގާ ތަންތާނގަ، އެއަށްވުރެ ދެރަވަރުކޮށް ހިނގާ ތަންތާނގަ ޕާޓީތަކުގެ މެދުގަ ހަނގުރާމަ އޮންނަނީ. އެއްބަޔަކު އަނެއްބަޔަކަށް ގެއްލުން ދެނީ. ދެންނެވި ރާއްޖޭގަ މި ދާ ފެންވަރަށް ވުރެ މާ މަތީ ނުރައްކާތެރި ފެންވަރަކަށް އެކަންތައްތައް ގެންދޭ. މިސާލަކަށް ބޮން އުކުމާ، އެހެން ގޮސް މީހުން މެރުމާ، ތަންތާނގަ ހުޅުޖެހުމާ، މިކަހަލަ ވަރަށް ގޯސް ކަންތައްތަކެއް ކުރޭ. އެއެއް ނޫން ހަގީގަތުގަ ޕާޓީ ނިޒާމް ތައާރަފް ކުރުމުގެ ބޭނުމަކީ. އެގޮތަށް އަޅުގަނޑުމެން ކަންތައްތައް ކޮށްގެން ނުވާނެ. އަމަންއަމާންކަމާ ސުލްހަ މަސަލަސްކަމާ އެކީގަ އަޅުގަނޑުމެން ޚިޔާލު ފާޅުކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. އެކަން އެގޮތަށް ކުރަންވީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީތީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަކު އަނެކެއްގެ ޙައްޤުތަކަށް ރައްކާތެރިވާން. އެކަކު އަނެކެއްގެ އަބުރަށްވެސް ޝަރަފަށް ޢިއްޒަތަށް ރައްކާތެރިވާން. އެ އަބުރާ ބެހުމަކީ ދީނުގަ ހުއްދަ ކުރައްވާފައި ކަމެއް ނޫން. އެހެންވީމަ އެއްވެސް މާނައެއްގަ، އެއްވެސް ނަމެއްގަ، ޕާޓީގެ ނަމުގަވެސް ނުވަތަ އެނޫން ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ނަމުގަވެސް އެހެން މީހެއްގެ އަބުރާ ބެހިގެނެއް ނުވާނެ. އެހެން މީހަކު ނުކުރާ ކަމެއްގެ އިލްޒާމް އެމީހެއް ބޮލުގަ އަޅުވައިގެން ނުވާނެ. ދޮގު ވާހަކަތައް ފަތުރައިގެން ނުވާނެ. މިކަންކަން ކުރީމަ އަޅުގަނޑު މިދެންނެވި ހިސާބަށް ދެކޮޅު ނުޖެހޭ ނުވަތަ ހިތްހަމަ ނުޖެހޭ ހިސާބަށް ނުވަތަ ނުރައްކާތެރި ހިސާބަށް ކަންތައްތައް ވަމުން ދަނީ. އެހެން ނަހަދާ ރަނގަޅަށް ގަވާއިދާ ޤާނޫނާ އެއްގޮތަށް ޢަމަލު ކުރަމުން ދަންޏާކާ އެއީކީ ތަފާތު ޕާޓީ ހުރި ކަމުގަ ވިޔަސް ޤައުމުގަ ހަމަނުޖެހުން އުފެދޭނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަތައް ދަންނަވާލާނަމޭ. އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނީ ޤައުމުގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ނުގެއްލޭ ފަދަ ގޮތަކަށް އަޅުގަނޑު ޚިޔާލު ފާޅުކޮށް، އަޅުގަނޑު ބޭނުންވާ ސިޔާސީ އިޞްލާޙީ ބަދަލުތައް ގެނައުމަށް. އަދި ހުރިހާ ބަދަލެއް ވެސް އަންނަން ވާނީ ޤާނޫނީ އޮނިގަނޑުގެ ތެރެއިން. ރާއްޖޭގަ އެބައޮތް ޤާނޫނު އަސާސީ، އަދި އެހެން ޤާނޫނުތަކެއް ހެދިފަ އެބަހުރި. މި ހުރިހާ ޤާނޫނެއް ހެދިފަ މި ހުންނަނީ ރައްޔިތުންގެ ސަލާމަތަށްޓަކާ، ރައްޔިތުންގެ ޙިމާޔަތަށްޓަކާ، ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރިކޮށްދިނުމަށްޓަކާ. އެ ޤާނޫނުތަކަށް ތަބާވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ވާޖިބެއް. އޭރުން އަޅުގަނޑުމެންނަށް އެކަކު އަނެކެއްގެ ޙައްޤުތައް ރައްކާތެރިކޮށްދެވޭނެ. އެންމެންނަށް ހަމަހަމަ ފުރުޞަތުތަކެއް ލިބިދެވޭނެ. ޤާނޫނު ކަމުނުދަންޏާ، ޤާނޫނު ބަދަލުކުރުން އަދި އެހެން ކަމެއް. ޤާނޫނު، ޤާނޫނު ގޮތުގަ ދެމިއޮތްހާ ހިނދަކު އެއަށް އެންމެން ޢަމަލު ކުރަންޖެހޭ. ތިމާޔަށް އަދި އެ ޤާނޫނަކީ ފުރިހަމަ ޤާނޫނެއް ކަމަށް ނުފެނުނަސް، އެއީ ފާސްވެ ތަޞްދީޤު ކުރެވިފައިވާ ޤާނޫނަކަށް ވަންޏާ، ތިމާ އެއަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭ. ޤާނޫނުގަ އުނިކަމެއް ހުރިވިއްޔާ އެކަންވީ އިޞްލާޙު ކުރަން. އިޞްލާޙު ކޮށްގެން އާ ޤާނޫނެއް ފާސްވީމަ އެއަށް ވެސް އެންމެން ތަބާވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ޤާނޫނުތަކަކީ ރަނގަޅު ޤާނޫނުތަކެއް ނޫނޭ. އެހެން ކިޔާފަ އެއްވެސް މީހަކު އަމިއްލައަށް އެ ޤާނޫނާ ޚިލާފަށް ޢަމަލު ކުރުމަކީ އެމީހެއްގެ އިޚްތިޔާރުގަ ވާ ކަމެއް ނޫން. އެގޮތަށް ޢަމަލު ކުރަންޏާ ވަރަށް ދެރަ ކަންތައްތަކެއް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ޤާނޫނުތަކަށާ ޤަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތަން. ޤާނޫނާ ޤަވާއިދުގަ އަޅުގަނޑުމެން ނޭދޭ ގޮތަށް ކަންތައްތަކެއް ހުރި ނަމަ، އަޅުގަނޑުމެންގެ މެމްބަރުން މެދުވެރިކޮށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅައިގެން އެ ޤާނޫނު ބަދަލު ކުރުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމެއް. އެ ޤާނޫނު އެވަރު ފުރިހަމަ ކުރުމަކީ ކުރެވެން އޮތް ކަމެއް. މީ އަޅުގަނޑު މިހާރު ކުރަމުން ގެންދާ ވެސް ކަމެއް. މިދެންނެވި އަބަދުވެސް ޤާނޫނުތަކަށް އިޞްލާޙު މިދަނީ އަންނަމުން. އެންމެ ބޮޑު ޤާނޫނު އެ ޤާނޫނު އަސާސީ އެއަށް ވެސް އިޞްލާޙު ގެންނަން ވެގެން މި މަސައްކަތް މި ކުރަނީ. އެވެސް މިހާރު ޤާނޫނު އަސާސީގަ ބަދަލު ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނާތީ. އެ މަސައްކަތް މި ހިނގަނީ. އަދި އެހެން ޤާނޫނުތައް ވެސް ބަދަލު ކުރުމުގެ މަސައްކަތްތަކެއް ރައްޔިތުންގެ މަޖިލީހުން ކުރައްވަމުން ގެންދަވާ. އޭގެ ތެރޭގަ ސަރުކާރުން ހުށަހަޅާ ބިލްތަކާ، އަމިއްލަ މެމްބަރުން ހުށަހަޅާ ބިލްތައް ވެސް އެބަހުރި. އޭގެ ބޭނުމަކީ މިހާރު އެ ޤާނޫނު އެއްވަރަށްވުރެ ފުރިހަމަކުރުން. އެއީ މަސައްކަތަކީ ހިނގަމުންދާ މަސައްކަތެއް. ރާއްޖެއަކު އެކަންޏެއް ނޫން، ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އަބަދުވެސް އެމީހުންގެ ޤާނޫނުތަކަށް ބަދަލު ގެންނާނެ. އެއީ ދުނިޔޭގެ ބަދަލުވަމުންދާ އެއްޗެއް. އެއްދުވަހަކު ކަންތައްތައް އޮތްގޮތަކަށް ނޫން، އަނެއް ދުވަހު ކަންތައްތައް އޮންނާނީ. އެހެންވެ ބަދަލުވަމުންދާ ބަދަލުވުމާ ގުޅިގެން ގެންނަންޖެހޭ އިޞްލާޙުތަކެއް ހުންނާނެ. އެ އިޞްލާޙުތައް ހުރީމާ، އިޞްލާޙުތައް ޤާނޫނަށް ގެނެވޭތޯ ކޮންމެ ޤައުމަކުން މަސައްކަތް ކުރަމުން ގެންދަނީ. އެގޮތަށް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަމުން ގެންދަނީ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ ކަންނޭނގެ. އެހެންނަމަވެސް އަދިވެސް އެއްފަހަރު ކޮލަމާފުއްޓަށް އައުމުން ކޮލަމާފުށީގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވިދާޅުވި ވަރަށް ހޫނު މަރުޙަބާއަށްޓަކާ ޝުކުރު ދަންނަވަން. އޭގެ ތެރޭގަ ކޮލަމާފުށީ ކަތީބު ދެންމެ ދެއްކެވި ވާހަކަފުޅުގަ އަޅުގަނޑާ ބެހޭ ގޮތުން ވިދާޅުވި ހެޔޮ ބަސްފުޅުތަކަށްޓަކާ އޭނާއަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާ އެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި، އެ ދީނުގެ ހިދާޔަތުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ބަޔަކު ކަމުގަ ލެއްވުން. މާތް ﷲ ރުއްސަވާވޮޑިގެންވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ އަޚްލާޤާ ހުރިހާ ކަމެއް ވެސް ބަހައްޓާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން. އަދި ރާއްޖޭގެ ތަރައްޤީއަށް، ރައްޔިތުންގެ ކުރިއެރުމާ ލާބަޔާ މަންފާޔަށް ސަރުކާރާ ރައްޔިތުން ގުޅިގެން މިކުރާ މަސައްކަތްތަކުގަ އެކަލާނގެ ބަރަކާތް ދެއްވުން. އަދި ދިވެހިރާއްޖެއަކީ، ދިވެހިރާއްޖޭގަ މީހުން ދެމިތިބިހާ ދުވަހަކު މިނިވަން މުސްތަޤިއްލު އަމިއްލަ ވެރިކަމެއް ލިބިގެންވާ ޞުލްޙަ މަސަލަސްކަމާ، އަމަން އަމާންކަމާ އެކުވެރިކަން ޤާއިމްވެފައިވާ ޤައުމެއް ކަމުގަ ލެއްވުން. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، އަޅުގަނޑު ހުވަދުއަތޮޅު އުތުރުބުރިއަށާ ދެކުނުބުރީގެ ބައެއް ރަށްރަށަށް ކުރަން ފަށާފަ މިވާ ދަތުރުގަ މިއަދު އަޅުގަނޑަށް މި އާދެވުނީ ތިޔަބޭފުޅުންގެ ލޮބުވެތި ރަށަށް، ދެއްވަދޫއަށް. މިރަށަށް އައުމާއެކު، މިރަށުގެ ވެރިންނާ، މިރަށުގެ ކޮމިޓީތަކުގެ މެންބަރުންނާ، އަދި ސްކޫލްގެ ހިންގުންތެރިންނާ، ދަރިވަރުންނާ، ލޮބުވެތި ރައްޔިތުންގެ ކުދިބޮޑު އެންމެންގެ ފަރާތުން އަޅުގަނޑަށް ވިދާޅުވީ ވަރަށް ވެސް ހޫނު މަރުޙަބާއެއް. އެކަމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ދެންމެ މިރަށުގެ ބޮޑު ކަތީބު އަލްފާޟިލް މުޙައްމަދު ދީދީގެ ވާހަކަފުޅުގަ އަޅުގަނޑަށް އިޝާރާތް ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުތަކަށްޓަކާ ވެސް އެހެން ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ މި އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ ދެވަނަ ދުވަސް. އިއްޔެއަކީ އަޅުގަނޑުމެންގެ ޤައުމީ ދުވަސް. ޤައުމީ ދުވަސް މި އަހަރު ރަސްމީ ގޮތެއްގަ ފާހަގަ ކުރަމުން މި ގެންދަނީ މި އަތޮޅު ވެރިކަން ކުރާ ރަށުގަ ވިލިނގިލީގަ. އެކަމަށްޓަކާ އަޅުގަނޑު ވިލިނގިއްޔަށް އައިސް ވިލިނގިލީގެ އެ ރަސްމިއްޔާތުގެ ބައެއް މުހިންމު ކަންތައްތަކުގަ ބައިވެރިވުން. އެކަމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަދި އަޅުގަނޑުމެން އަދިވެސް މި އުޅެނީ އެކަމުގެ ތެރޭގަ ކަމަށް ވާތީ، ދިވެހިރާއްޖޭގެ އުފާވެރި އަދި ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ދެއްވަދޫ ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތަހުނިޔާއާ މުބާރަކްބާދީ ދެންނެވުމަކީ މިއަދު އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މިއީ އަޅުގަނޑު ރައީސްކަމުގެ މަޤާމުގަ ހުރެގެން މި ރަށަށް ކުރާ ދެވަނަ ދަތުރު. ފުރަތަމަ އައީ ދެންމެ ވިދާޅުވި ފަދައިން 1980 ވަނަ އަހަރުގެ މާޗް މަހުގެ 13 ވަނަ ދުވަހު. އޭގެ ކުރިން 1974 ވަނަ އަހަރު. އޭރު އަޅުގަނޑު ކަންނޭނގެ މުޙައްމަދު ދީދީ ހުންނެވި ވެރިކަމުގަ ކަމެއް ނުވަތަ ނޫން ކަމެއް. 1974 ވަނަ އަހަރު ފަހުކޮޅު އަޅުގަނޑު ރަށަށް ޒިޔާރަތެއް ކުރި. އެއީ އޭރުގެ ވަޒީރުލް އަޢުޡަމް ރާއްޖޭގަ މީހުން އުޅޭ ހުރިހާ ރަށަކަށް، އާދެ، އެއީ އުތުރާ ދެކުނުގެ ހުރިހާ ރަށަކަށް ވަފުދުތަކެއް ފޮނުއްވަން ކަނޑައަޅުއްވާ، އަޅުގަނޑު ދެކުނުގަ މީހުން އުޅޭ ހުރިހާ ރަށްރަށަށް ދިޔަ ވަފުދުގެ ތެރޭގަ ހިމެނުއްވާފަ ވާތީ، އެގޮތުން އަޅުގަނޑު މި ރަށަށް ކުރި ދަތުރެއް. އެ ދަތުރުގެ ހަނދާންތައް ވެސް އެބަހުރި. އޭރުވެސް އަދި މިހާރުވެސް ދަންނަވަން ޖެހެނީ ދެއްވަދޫއަކީ ވަރަށް ޚާއްޞަ ރަށެކޭ. އޭގެ އެއް ސަބަބު ދެންމެ މުޙައްމަދު ދީދީގެ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ، އެއީ ރާއްޖޭގެ ތަޚްތުގަ ރަސްކަން ކުރެއްވި ބަޠަލެއް، އާދެ، ވަރަށް ތާރީޚީ ބޭފުޅެއް. އެއީ ދެއްވަދޫއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅަކަށް ވިކަން. އެއީ އައްސުލްޠާން މުޙައްމަދު ޙާޖީ ޢަލީ ދުއްކަލާ ސިރީ ކުލަރަންމަނި މަހާރަދު ނުވަތަ މަޝްހޫރު ނަމުން ދަންނަވަންޏާ ދެއްވަދޫ ރަސްގެފާނު. ދެއްވަދޫ ރަސްގެފާނު އުފަންވެވަޑައިގަތީ މިރަށަށް. އަދި ދެއްވަދޫ ރަސްގެފާނަކީ ތާރީޚު ބުނާ ގޮތުން ވަރަށް ޢިލްމުވެރި ބުއްދިވެރި ބޭފުޅެއް. ނިކަމެތިންނަށް އަޅާލެއްވި އިޙްސާންތެރި ބޭފުޅެއް. ދީނީ ކަންތައްތަކަށް ލޯބިކުރެއްވި ބޭފުޅެއް. ވަރަށް ގިނަ ރަށްރަށުގަ އަލަށް މިސްކިތް އިމާރާތް ކުރައްވާ، އަދި ހަލާކުވެ ވީރާނާވަމުން ދިޔަ މިސްކިތްތައް މަރާމާތު ކޮށްދެއްވި ރަސްކަލެއް. އެ ރަސްގެފާނު ރަސްކަން ކުރެއްވީ 7 އަހަރާ 5 މަސް ދުވަހު. މުއްދަތަކީ މާ ދިގު މުއްދަތަކަށް ނުވިޔަސް، އެ ރަސްގެފާނު ޚިދްމަތްތައް ރާއްޖޭގެ ވަރަށް ގިނަ ތަންތަނުން ފެންނަން އެބަހުރި. އެހެންކަމުން މި މުނާސަބަތުގައިވެސް ދެވަދޫ ރަސްގެފާނު ދިވެހިރާއްޖެއަށް ކޮށްދެއްވާފައިވާ ޚިދްމަތްތަކުގެ އަގު ވަޒަންކުރަމުން، އެ ރަސްގެފާނުގެ ފުރާނަފުޅަށް މާތް ﷲ ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި އަޅުގަނޑު ދުޢާ ކުރަން. މިރަށުގަ ވަރަށް ގިނަ އާސާރީ ތަންތަން ވެސް އެބަހުރި. އޭގެ ވާހަކަ އަޅުގަނޑު ނުދެންނެވިޔަސް، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އެ ކަންތައްތައް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. މިރަށަށް ޚާއްޞަ އަހައްމިއްޔަތެއް ދޭންޖެހޭ ދެވަނަ ސަބަބަކީ، މިރަށަކީ މަސްވެރިކަމަށް ކުރިއަރާފައިވާ ރަށަކަށް ވާކަން. އަޅުގަނޑު ގާތު މި އަތޮޅުގެ އިއްޒަތްތެރި އަތޮޅުވެރިޔާ އަލްފާޟިލް ޢަބްދުﷲ ސަޢީދު ވިދާޅުވި ގޮތުގަ، މިފަހަރު އަޅުގަނޑު ގޮސް މި ނިމުނު ގާފަރިފުށި ހަތަރު ރަށަކީ ވެސް މި އަތޮޅުގަ މަސްވެރިކަމަށް އެންމެ މަޝްހޫރު ހަތަރު ރަށް. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް ކަމުގަ ދަންނަވަން. އެހެން މި ދަންނަވަނީ މަސްވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ ވަރަށް މުހިއްމު ބިންގަލެއް ކަމަށް ވާތީ. ފަތުރުވެރިކަން ރާއްޖެއަށް ތަޢާރަފްވުމުގެ ކުރިން، ރާއްޖޭގެ މުހިއްމު ހަމައެކަނި އިޤްތިޞާދީ މަސައްކަތެއް ގޮތުގަ އޮތީ މަސްވެރިކަން. މިހާރުވެސް މަސްވެރިކަމަކީ ރާއްޖޭގެ ވަރަށް މުހިއްމު އިޤްތިޞާދީ މަސައްކަތެއް. ވަރަށް ގިނަ ބަޔަކަށް އޭގެ ފައިދާ ކުރަމުންދާ ކަމެއް. ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް މާ ބޮޑު ފައިދާތަކެއް ކޮށްދެމުން ގެންދާ ކަމެއް. އެހެންވީމަ މިރަށުގެ ރައްޔިތުން މަސްވެރިކަން ކުރިއަރުވާ ތަރައްޤީ ކުރެއްވުމަށް އެ ކުރަމުން ގެންދަވާ މަސައްކަތްތަކަކީ ވަރަށް އުފަލާއެކު ހަނދާންކޮށް، އެ މަސައްކަތްތަކަށްޓަކާ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު ދަންނަވާ ކަމެއް. މަސްވެރިކަން ތަރައްޤީ ކުރުމަކީ ސަރުކާރުން އަބަދުވެސް ވަރަށް ބޮޑު އިސްކަމެއް ދެމުން އަންނަ ކަމެއް. މިގޮތުން ޒަމާނީ ބަދަލުތަކާ އެއްގޮތް މަތިން ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތު އިތުރަށް ތަރައްޤީ ކުރުމަށް މިހާރުވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރަން ގަސްތު ކުރާ ވާހަކަ އަޅުގަނޑު ރައްޔިތުން މަޖިލީސް ހުޅުވާލުމުން މިއަހަރަށް އިއްވި ރިޔާސީ ބަޔާނުގަ ދަންނަވާފަ ވާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަންތައްތައް ސަރުކާރުން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ ދެވަދޫ ރައްޔިތުންނަކީ ތަޢުލީމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ރައްޔިތެއް. އެކަމަށްޓަކާ މިރަށުގެ ވަރަށް ގިނަ ދަރިވަރުން ނުވަތަ ކިޔަވާ ކުދިން ވަނީ ރަށުން ބޭރަށް ފޮނުއްވާފަ، މާލެއަށާ އަދި ރާއްޖޭގެ އެހެން ރަށްރަށަށް. އަދި މިރަށުގެ ބައެއް ޢާއިލާތައް ވެސް އެކަމަށްޓަކާ މާލެއަށް ވަޑައި މާލޭގަ ދިރިއުޅުއްވާ ކަމުގެ މަޢުލޫމާތު ވެސް އަޅުގަނޑަށް ލިބިފައިވޭ. ކޮންމެއަކަސް ތަޢުލީމަކީ އަޅުގަނޑުމެން އެންމެންވެސް ވަރަށް ބޮޑު އަހައްމިއްޔަތެއް ދޭން ޖެހޭނެ ކަމެއް. ތަޢުލީމީ ޒުވާނުންތަކެއް އުފެދުމަކީ ރަށުގެ ކުރިއެރުމަށާ ތަރައްޤީއަށް އަދި މުޅި ޤައުމުގެ ލާބަޔާ މަންފާއަށްޓަކާ ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ ކަމެއް. އެގޮތުން މި މަދަރުސާ، މަދަރުސަތުއް ސުލްޠާން މުޙައްމަދު، މީވެސް އަޅުގަނޑު ހިތުން ތަޢުލީމީ ދާއިރާގަ މިރަށަށް އިތުރު ޚިދްމަތްތަކެއް ކޮށްދެމުން ގެންދާ ތަނެއް. އާދެ، ދެންމެ ކަތީބުގެ ވާހަކަފުޅުގަ، މުޙައްމަދު ދީދީގެ ވާހަކަފުޅުގަ މިރަށަށް ދިމާވެފައިވާ ވަރަށް ގިނަ ދަތިތަކެއްގެ ވާހަކަ ވިދާޅުވި. ޙަޤީޤަތުގަ އޭނަ ވިދާޅުވި ހުރިހާ ކަމަކީ ވެސް ހަމަ ޙަޤީޤީ ދަތިތައްކަން އަޅުގަނޑުވެސް ޤަބޫލުކުރަން. އަދި އެއީ ހަމައެކަނި ދެއްވަދުއަކަށް ނޫން، ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ކުރިމަތިވެފައިވާ ދަތިތަކެއް ކަމަށް ވެސް އަޅުގަނޑު ޤަބޫލުކުރަންޖެހޭ. އަޅުގަނޑު ހަމަ ދާ ކޮންމެ ރަށަކުން ވެސް ފަޅުގެ ދަތިކަމުގެ ވާހަކަޔާ، ފަޅު ފުންކުރަން ބޭނުންވާ ވާހަކަޔާ، ބަނދަރު ހެދުމަށްފަހުގަ ބަނދަރު ވީރާނާވެ ގޮސްފައިވާ ވާހަކަޔާ، މި ހުރިހާ ވާހަކައެއް ރައްޔިތުން އަޅުގަނޑު ގާތުގަ ބުނޭ. އެ ހަމަ ޙަޤީޤީ ތެދު. އަޅުގަނޑަށް ވެސް އެ މަންޒަރު ހަމަ ލޮލަށް ވެސް ފެނުނު. މިރަށުގެ ޙާލަތު ވެސް އޮތީ މިރަށުގެ ބަނދަރު ވެސް މިހިރީ ހަދާފަ. ރަނގަޅު ފެންވަރަކަށް އޭރު ހެދެން ހުރި އެންމެ ރަނގަޅު ފެންވަރަކަށް ހަދާފަ. އަދި މިވީ ވަރަށް މަދު އަހަރުތަކެއް. އެހެނަސް މިހާރު ބަނދަރުގެ ކަނޑުތޮށްޓާ އެއްގަމު ތޮށި ވެސް ވަރަށް ބޮޑަށް ވެއްޓިފައިވާ ވާހަކަ ވިދާޅުވި. އަދި މިހާރު ދޯނިފަހަރު ބޮޑުވުމުގެ ސަބަބުން ބަނދަރުގެ ސަރަހައްދު ކުޑަވެގެން އެކަމުގެ ދަތިކަން މަސްވެރިންނާ އުޅަނދުތައް ގެންގުޅޭ މީހުން ތަޙައްމަލް ކުރަން ޖެހޭ ވާހަކަ ވެސް އޭނާ ވިދާޅުވި. މީވެސް ޙަޤީޤަތެއް. މިކަމަށް ވެސް އަޅުގަނޑުމެން ޙައްލެއް ހޯދަން އެބަޖެހޭ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މި ރަށުގެ ބަނދަރު މަރާމާތުކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ކުރާ ގޮތަށް ހަމަޖެހިފަ. އެ މަސައްކަތަށް ބޭރުގެ އެހީ ލިބޭ. އެކަމުން އިރާދަކުރެއްވިއްޔާ މި ރަށަށް އިތުރު ކުރިއެރުންތަކެއް ލިބެމުންދާނެ ކަމަށް އަޅުގަނޑު ޔަޤީން ކުރަން. ހަމައެހެންމެ ދެން އެ ވިދާޅުވި ކަރަންޓުގެ ވާހަކަޔާ އަދި ބޯފެނުގެ ވާހަކަޔާ މި ހުރިހާ ކަމަކީ ވެސް ހަމަ އަޅުގަނޑުވެސް ޤަބޫލުކުރާ ކަންތައްތަކެއް. މި ރަށުގެ ކަރަންޓުގެ ހާލަތު ރަނގަޅުކުރުމަށް އަލްފާޟިލް މުޙައްމަދު ވަޙީދުއްދީން އަމިއްލަފުޅު ގޮތުން ހަދިޔާކުރެއްވި ޖެނެރޭޓަރެއްގެ ވާހަކަ ދެންމެ ވިދާޅުވެއްޖެ. އެހެންވީމަ އެ ކަމަކީ އޭނާ ކުރެއްވި ވަރަށް ރަނގަޅު ހެޔޮ ޚިދްމަތެއް ކަމަށް ވާތީ އަޅުގަނޑުވެސް ތިޔަބޭފުޅުންގެ ނަމުގަ އަލްފާޟިލް މުޙައްމަދު ވަޙީދުއްދީނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މި އަތޮޅު މިދާ ކޮންމެ ރަށެއްގަވެސް އަޅުގަނޑަށް ފެންނަނީ ޤުރުއާން ކިޔަވާދެއްވާ ބޭފުޅުން ވަރަށް ރަނގަޅަށް ކިޔަވާ ވިދާޅުވެދެއްވާ ތަން. އެއީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އެ ޤުރުއާން ކިޔަވާދެނީ ސްކޫލްގެ ދަރިވަރު ކަމުގަ ވިޔަސް ނުވަތަ ޓީޗަރު ކަމުގަ ވިޔަސް އަޅުގަނޑަށް އިވެމުންދިޔައީ ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވަމުންދާ އަޑު. އެގޮތުން މިއަދު މި ޖަލްސާ ފައްޓަވާދެއްވުމަށް މި މަދްރަސާގެ